시작 전에 구독, 좋아요 눌러주세요. 구독자님 집으로 끝없는 행복이 들어옵니다. 눈보라 속의 아기. 눈보라가 세상을 삼킨 어느 겨울밤, 궁궐 뒷산의 길은 흰 안개로 덮여 있었다. 시녀 진화는 불 꺼진 행랑채를 지나 들려오는 희미한 울음소리에 발걸음을 멈췄다. 누구냐? 바람이 울음을 실어 나르듯 다시 울음이 들렸다. 눈 속 버려진 보자기 안에 갓난아이가 있었다. 새하얀 숨결이 위태로웠다. 진화는 망설였다. 궁녀가 무단 외출한 것도 큰 죄인데 버려진 아기를 거두면 반역죄에 준하는 처벌을 받을 수도 있었다. 하지만 차가운 손끝에 닿은 아이의 체온이 너무 약해 그 생각은 금세 사라졌다. 괜찮다, 이 아이는 내가 지킨다. 그녀는 품속에 아이를 안고 눈보라 속을 헤치며 궁으로 향했다. 궁궐 안은 한겨울의 정막 그 자체였다. 진화는 오래된 수라간 뒤편의 다락을 은신처로 삼았다. 밤이면 촛불 하나 켜두고 아이에게 젖을 물렸다. 너는 꼭 살아야 한다. 이름은 진화의 아이니까 진화라 하자. 아기의 눈동자는 별빛처럼 반짝였다. 세월은 조용히 흘렀다. 진화는 자라며 호기심 많고 총명한 아이가 되었다. 그러나 그들의 삶은 항상 숨죽인 나날이었다. 왕의 탐욕과 부패는 날로 심해졌고 궁의 관리들은 백성들의 곡식을 빼앗아 연회를 열었다. 진화는 그 모습을 볼 때마다 아이의 손을 꼭 잡았다. 진아야, 이 세상은 약한 자의 눈물 위에 세워졌다. 하지만 언젠가 너는 누군가의 눈물을 닦아주는 사람이 되어야 한다. 그날 밤 궁 밖에서는 백성들의 울분 섞인 외침이 들려왔다. 임금은 우리를 버렸다. 세금이 2배라니 이게 나라냐. 진화는 그 소리에 마음이 덜컥 내려앉았다. 그녀는 아들의 작은 등을 감싸며 속삭였다. 기억해라, 진아야. 권력은 칼보다 무겁고 진심은 칼보다 강하다. 몇 해 뒤 진아는 학문과 검수를 함께 익히며 무사한 사내로 자랐다. 궁의 관리들은 그가 누구의 자식인지 몰랐고 그저 지혜로운 하인으로만 여겼다. 그러나 진화의 마음속에는 오래전부터 품은 비밀이 있었다. 그날 아기를 버린 자가 왕의 궁녀였다는 소문이 돌았기 때문이다. 그 아이는 호광의 피를 이은 자일지도 모른다. 어느 날 진화는 우연히 내전의 비밀 기록을 발견한다. 그 안엔 왕이 사라진 첫째 아들을 찾으라 명한 내용이 있었다. 진화의 손끝이 떨렸다. 그렇다면 진화가... 그녀는 입술을 깨물었다. 운명이 다시 움직이기 시작한 것이다. 밤하늘은 눈처럼 고요했다. 진화는 다락 창문을 열고 먼 하늘을 바라봤다. 그녀의 품에서 잠든 진아의 숨결은 고요했고 별빛이 그 얼굴 위로 흘렀다. 너의 길이 험하더라도 나는 끝까지 내 곁에 있을 것이다. 그녀의 목소리는 바람에 실려 멀리 퍼졌다. 그 순간 멀리서 북소리가 울렸다. 새왕의 즉위식이었다. 진화는 눈을 감았다. 왕이 또 바뀌어도 백성의 고통은 같구나. 그녀의 팔 안에서 잠들어 있는 아기만이 조선의 새로운 운명을 품고 있었다. 봄비가 내리던 어느 날 진화는 다락의 문을 살짝 열었다. 소년이 된 진아는 촛불 아래에서 그를 베끼고 있었다. 어머니, 백성들의 삶이 이토록 어려운 줄 몰랐어요. 그의 손에는 시장의 세금 장부가 들려 있었다. 관리들이 세금에 세금을 덧붙여 백성들의 피를 짜내고 있었다. 이걸 왕께 아뢰면 고쳐지지 않겠습니까? 진화는 슬픈 눈으로 고개를 저었다. 왕의 귀는 이미 부패한 자들의 손에 막혔다. 진심이 닿을 곳이 없다. 소년의 눈빛이 굳게 다물렸다. 그날 이후
그는 밤마다 궁 밖으로 나가 굶주린 백성들에게 곡식을 나누기 시작했다. 비밀스러운 손길로 가난한 자들에게 빵과 쌀을 나누는 소년을 사람들은 그림자 의인이라 불렀다. 시간이 흘러 진아는 장성한 청년이 되었다. 그의 재능은 궁 안에서도 유명해져 대신들의 서류를 정리하는 임무까지 맡게 되었다. 그러나 그의 눈은 늘 낮은 곳을 향했다. 궁의 복도에서는 매일 연회가 열렸고 왕의 총애를 받기 위한 아첨이 넘쳐났다. 이 나라는 썩어가고 있습니다. 진아는 혼잣말로 중얼거렸다. 진화는 그런 아들을 바라보며 두려움과 자부심이 뒤섞인 미소를 지었다. 그녀는 알고 있었다. 아들이 언제까지고 침묵하지 않으리라는 것을. 그날 밤 진화는 아들에게 말했다. 진아야, 세상을 바꾸는 것은 칼이 아니다. 마음이다. 하지만 마음으로도 안 될 때, 그때는 내가 어떤 길을 택할지 어미는 믿겠다. 그 무렵 조정에서는 백성의 반란이 시작되었다. 관군은 백성을 향해 화살을 쏘았고 피는 강물처럼 흘렀다. 진아는 더는 참을 수 없었다. 그는 궁 밖의 무사들과 뜻을 모아 청풍단을 결성했다. 백성을 대신해 부패한 관리의 재산을 빼앗아 나누고 억울한 자를 구했다. 밤마다 그들의 등불이 산중에서 반짝였고 백성들은 새로운 희망을 이야기하기 시작했다. 왕이 아니라 그 청년이 우리를 구한다더라. 하지만 궁궐은 이를 눈치챘다. 왕의 명으로 청풍단 색출령이 떨어졌고 진화의 이름도 명단에 오르기 시작했다. 진화는 아들의 옷자락을 붙잡았다. 지금 나가면 돌아올 수 없다. 진화는 미소를 지었다. 어머니, 저는 이미 선택했습니다. 백성을 외면하는 왕보다 백성을 위해 싸우는 사내가 되고 싶습니다. 그 말에 진화의 눈가에 눈물이 번졌다. 그날 새벽 진화는 검을 등에 지고 궁을 떠났다. 눈이 녹지 않은 산길을 따라 그의 그림자는 새벽빛 속으로 사라졌다. 진화는 문 앞에서 한참을 서 있었다. 바람이 그녀의 머리카락을 스쳤다. 하늘이여, 제 아들을 거두지 말고 백성의 길로 이끌어 주소서. 그녀의 기도는 하늘로 흩어졌다. 그리고 몇 해 후 세상은 다시 불타오르기 시작했다. 왕의 부패는 극에 달했고 백성의 울부짖음은 나라를 뒤흔들었다. 모두가 절망하던 그때 산속에서 청풍왕자라 불리는 자가 나타났다. 그가 바로 진화의 아들이었다. 밤하늘에 번개가 치던 그의 여름, 조선의 궁궐은 불길처럼 타올랐다. 왕은 더 이상 백성의 울음에 귀를 기울이지 않았다. 사치스러운 연회가 매일 밤 이어졌고 굶주린 자들은 성문 밖에서 죽어갔다. 궁궐 담장 너머 어둠 속에선 새로운 이름이 퍼졌다. 청풍왕자. 그는 검은 망토를 두르고 백성의 곡식을 나누며 부패한 관리를 벌하는 의적이었다. 사람들은 그가 왕족이라 속삭였지만 아무도 그의 얼굴을 본 적은 없었다. 진화는 그 소문이 점점 넓어질수록 가슴이 조여왔다. 아들이 그 길에 있다는 걸 알고 있었기 때문이다. 밤마다 그녀는 궁의 오래된 사당에서 촛불을 켜고 기도했다. 하늘이여, 제 아들을 벌하지 마시고 올바른 길로 인도하소서. 어느 날 왕이 친히 내린 포고문이 붙었다. 청풍왕자를 잡아오는 자, 벼슬을 하사하노라. 그날 밤 궁의 병사들이 산을 뒤지고 마을을 불태웠다. 백성들은 오히려 청풍왕자를 숨겼고 아이들은 그를 영웅이라 불렀다. 그 무렵 진아 즉 청풍왕자는 산중의 은신처에서 무사들을 모아놓고 말했다. 왕은 백성을 잃었다. 백성이 없는 왕은 허상이다. 이제 우리가 나라를 되찾을 때다.
그의 눈빛에는 두려움보다 결의가 깊게 서려 있었다. 며칠 뒤 청풍단의 깃발이 조정의 하늘에 올랐다. 백성들이 돌을 들고 일어섰고 병사들마저 무기를 버렸다. 궁궐 문 앞에서 벌어진 전투는 사흘 밤낮 계속되었다. 피비린내가 진화의 방까지 스며들었다. 그녀는 떨리는 손으로 창문을 닫았다. 아들아, 내가 싸우는 이유가 백성을 위한 것이라면 어미는 너를 막지 않겠다. 전투의 넷째 날 왕은 결국 스스로 술잔에 독을 타 마셨다. 그가 마지막으로 남긴 말은 왕자는 저주다였다. 그 순간 궁궐은 정적에 휩싸였다. 불타는 대전 위로 진아가 피 묻은 옷을 입고 걸어 들어왔다. 그의 눈엔 슬픔과 고통이 동시에 어려 있었다. 진화는 무너진 행랑채 앞에서 그를 맞았다. 진아야. 그녀의 목소리는 떨리고 눈물은 흐르기 시작했다. 왕을 이긴 자가 왕이 되려 하느냐? 진아는 고개를 숙였다. 왕이 되려는 것이 아닙니다, 어머니. 백성이 왕이 되어야 합니다. 그 말에 진화는 무너져 내리듯 아들을 끌어안았다. 그렇다면 너의 길은 피로 물들겠구나. 하지만 어미는 너를 버리지 않겠다. 그날 밤 새벽의 안개 속에서 진아는 왕좌 앞에 섰다. 부패한 대신들이 무릎을 꿇었고 백성들은 성문 밖에서 환호했다. 이제 진정한 나라가 세워지기를. 진아는 칼을 내려놓고 왕좌에 오르지 않았다. 나는 임금이 아니다. 다만 백성이 세운 첫 번째 조선의 수호자다. 그의 말은 궁궐의 벽을 넘어 마을로 들판으로 퍼져나갔다. 진화는 먼 발치에서 그 모습을 바라보았다. 그녀의 얼굴엔 슬픔과 자부심이 함께 번졌다. 하늘이여, 제 아들이 결국 이 나라의 빛이 되었군요. 그 순간 하늘 끝에서 붉은 노을이 피어올랐다. 그것은 반란의 불꽃이자 새로운 시대의 시작이었다. 새벽 종소리가 3번 울리고 긴 어둠이 물러갔다. 조선의 새 왕이 즉위하는 날이었다. 궁궐의 하늘은 맑고 마치 모든 죄와 슬픔을 씻어내려는 듯 투명했다. 그날 왕의 자리에 오른 이는 다름 아닌 진아, 그리고 그를 품었던 여인 진화는 대비로 추대되었다. 왕좌 앞에서 무릎을 꿇은 진아는 어머니에게 고개를 숙였다. 어머니, 저는 왕이 아니라 백성을 위한 자로 남고 싶습니다. 진화는 그를 일으켜 세우며 미소 지었다. 왕이라 부르든 아들이라 부르든 그 마음이 백성을 향한다면 그것이 곧 하늘의 뜻이다. 궁궐은 다시 정비되기 시작했다. 호화로운 장식과 금박 커튼은 모두 걷어내고 대신 백성들의 손으로 만든 흙벽과 나무 기둥이 들어섰다. 진화는 대신들을 모아 이렇게 말했다. 조선은 궁궐에 있지 않다. 밥상 위에 한 숟가락, 밭에서 흘린 땀방울, 그것이 곧 나라다. 그녀의 말에 조정은 고요해졌고 젊은 왕은 고개를 깊이 숙였다. 그날 밤 진화는 홀로 대전의 마루에 앉았다. 달빛이 은가루처럼 쏟아져 내리고 바람은 꽃잎을 실어 나르듯 부드러웠다. 그녀는 조용히 독백했다. 길 잃은 아기를 품은 그날 내 인생도 다시 태어났구나. 이 아이가 나라의 주인이 될 줄 그때는 몰랐다. 시간이 흘러 진아는 백성의 임금이라 불리며 새로운 제도를 세웠다. 세금을 줄이고 억울하게 벌을 받은 자들을 사면했으며 고아와 과부를 위한 집을 지었다. 그가 나란 일을 마치고 늘 찾던 곳은 대비전이었다. 그곳엔 언제나 따뜻한 차 향기와 어머니의 눈빛이 있었다. 어머니, 세상은 조금 나아졌습니다. 진화는 미소를 지었다. 아니, 아직 멀었다. 하지만 내 마음은 옳다. 왕이 백성을 위해 눈물 흘릴 줄 안다면
그 눈물이 곧 나라의 강이 되리라. 그러던 어느 날 병이 깊은 노대비의 숨이 점점 약해졌다. 그녀는 왕의 손을 잡고 나지막이 속삭였다. 진아야, 내가 세운 조선이 언젠가 다시 어둠에 잠기더라도 그때 또 다른 진화가, 또 다른 아기가 세상을 비출 것이다. 그러니 두려워 말거라. 진아는 그 손을 놓지 못한 채 울었다. 어머니, 조선은 이제 어머니의 나라입니다. 당신의 품이 백성의 품이 되었으니까요. 그날 밤 하늘에 첫눈이 내렸다. 진화의 눈이 천천히 감기자 하얀 눈송이들이 그녀의 미소 위로 내려앉았다. 새벽이 밝자 궁궐의 모든 종이 울렸다. 왕은 무릎을 꿇고 하늘을 향해 말했다. 하늘도 알고 계시겠지요. 조선을 품은 이는 내가 아니라 어머니였음을. 이후 사람들은 그녀를 조선을 품은 대비라 불렀다. 그녀가 남긴 한마디는 후세에 전해졌다. 왕은 백성을 지배하는 자가 아니라 품는 자다. 하늘 끝에 눈부신 빛이 비쳤다. 그 빛 아래 진아의 눈가에 눈물이 흘렀다. 그는 미소 지었다. 이제 어머니는 하늘의 대비가 되셨구나. 그리고 그날 밤 궁궐 위로 떠오른 별 하나가 유난히 빛났다. 그 별을 본 사람들은 모두 말했다. 그 빛은 진화 대비의 혼이구나. 길 잃은 아기를 품던 그 사랑이 결국 조선을 품었도다. 구독자님, 구독, 좋아요 부탁드립니다. 행운이 끝없이 당신의 집 들어올 거예요. 감사합니다.